Hi friends, నా పేరు సునీల్. మీరు చూస్తున్నారు సునీల్ టెక్ 480 యూట్యూబ్ ఛానల్. ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్స్ ఫర్ క్లికింగ్ ఆన్ దిస్ వీడియో అండ్ థ్యాంక్స్ ఫర్ సపోర్టింగ్ మీ. ఈరోజు మన ఛానల్లో వీడియో విషయానికి వచ్చామంటే మనం ఈరోజు హ్యావెల్స్ ట్రిమ్మర్ని అయితే అన్బాక్సింగ్ అయితే చేయబోతున్నాం. అయితే ఈ యొక్క బడ్జెట్ రేంజ్లో మనం ఈ యొక్క ప్రోడక్ట్ని అయితే కొనకూడదా, దీంట్లో స్పెసిఫికేషన్స్ అనేటివి అయితే ఏమేమి ఉన్నాయి, ఫ్యూచర్స్ అనేటివి అయితే ఏమేమి ఉన్నాయి, సో దీని అయితే మనకి కొనుక్కోకూడదు అనేసి అయితే ఒక షార్ట్ డెమో అయితే ఇస్తాను. ఒక 5 నిమిషాల్లోనే మీకే అర్థమైపోయేలాగా అయితే ఎక్స్ప్లెయిన్ అనేది అయితే చేస్తాను. సో కొనుక్కోకూడదు అనేసి. సో వీడియోని అయితే లేట్ చేయకుండా వీడియోని అయితే స్టార్ట్ చేద్దాం. సో వీడియో స్టార్ట్ చేయకుండా ఒక చిన్న రిక్వెస్ట్, మీకోసం అయితే చాలా అన్బాక్సింగ్ వీడియోస్ అనేటివి అయితే జనానికి అయితే చేస్తున్నాను. సో మీకు ఎలా అనిపిస్తుందో కింద కామెంట్ చేయండి. మరెన్నో ఇలాంటి వీడియోస్ కోసం మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ అనేది అయితే చేసుకోండి. బాక్స్ని అయితే ఓపెన్ అనేది అయితే చేద్దాం. వీటిని ఓపెన్ చేసిందే ప్రోడక్ట్ యొక్క ఇంటర్ఫేస్ అనేది అయితే ఇలా ఉంటుంది. కలర్ వచ్చేసరికి మనకి మిలిటరీ గ్రీన్ అనమాట. ఇందులో మనకి హ్యావెల్స్ బ్రాండ్ మనమైతే కొనడం అయితే జరిగింది. హ్యావెల్స్ బియర్డ్ ట్రిమ్మర్. ఇందులో మోడల్ విషయానికి వచ్చామనుకోండి bt5113c. మనకి ఇందులో వచ్చేసరికి కొన్ని స్పెసిఫికేషన్స్ అనేటివి అయితే ఇక్కడ చెప్తాను, ఆ తర్వాత ఓపెన్ చేసి అయితే చెప్తాను. ఇది వచ్చేసరికి ఒక మంచి స్పెసిఫికేషన్ కాబట్టి బాక్స్ ఓపెన్ చేయకముందే ఇక్కడే అయితే చెప్పేస్తున్నాను. మనకి చాలా ట్రిమ్మర్స్ అనేటివి అయితే ఛార్జింగ్ అని పెట్టామనుకోండి, అండ్ ఎగ్జాంపుల్కి 8 అవర్స్ కానీ ఛార్జింగ్ పెట్టామనుకోండి 45 మినిట్స్ లేకపోతే 1 అవర్ మాత్రమే రన్ టైం అనేది అయితే ఉంటుంది. కాకపోతే ఈ ట్రిమ్మర్లో వచ్చేసరికి మనకి 2 అవర్స్ కానీ మనం ఛార్జింగ్ పెట్టామనుకోండి 2 అవర్స్ అనేది అయితే రన్ టైం అనేది అయితే ఉంటుంది. మస్టాచ్కి అదేవిధంగా బియర్డ్కి మనకి ట్రిమ్ అనేది అయితే ఈజీగా అనేది అయితే చేసుకోవచ్చు. సరే మనకు కావాల్సిన స్టైల్స్లో కూడా చేసుకోవచ్చు అనమాట. ఇందులో వచ్చేసరికి మనకి 2 క్లిప్స్ అనేటివి అయితే ఉంటాయి. అదేవిధంగా యూఎస్బి కేబుల్ అనేది ఉంటుంది. ఇందులో మనకి లైట్స్ కానీ ఇండికేషన్స్ కూడా చాలా బాగా అయితే ఉండాలి. అదేవిధంగా ఇప్పుడు మనకి ఛార్జింగ్ పెట్టామనుకోండి కొన్ని వచ్చి ఒక్కొక్క లాగైతే అబ్జర్వ్ అనేది అయితే చేసుకుంటుంది కదా ఛార్జింగ్. ఇది వచ్చేసరికి మనకి 5 voltsతో ఛార్జింగ్ అనేది అయితే రన్ అనేది అయితే కావడం అయితే జరుగుతుంది. సో ఒకసారి అయితే మీకు ప్రోడక్ట్ని అయితే ఓపెన్ అనేది అయితే చేసి చూపిస్తాను. సో నా యొక్క రివ్యూ అనేది అయితే మీకు ఎలా అనిపించిందో కింద కామెంట్ అనేది అయితే చేయండి. సో అప్పుడుదా నాకు చాలా వీడియోస్ అనేవి అయితే చేయడానికి అయితే అవకాశం అయితే ఉంటుంది. సో ఫస్ట్ వచ్చేసరికి ఒకటైతే మనకి మాన్యువల్ అయితే ఇవ్వడం అయితే జరిగింది. సో ఎలా వాడాలనేసి. సో అదైతే మనకు అవసరం లేదు, ఎందుకంటే మనం చాలా ట్రిమ్మర్స్ అనేవి అయితే వాడుతున్నాం కాబట్టి తెలిసిపోతుంది ఎలా వాడాలనేసి. సో దీని యొక్క ప్రైస్ వచ్చేసరికి మనకి 800 అనేది అయితే పడ్డం అయితే జరిగింది. కొన్నిసార్లు అయితే మనకి 800 ఉంటుంది, కొన్నిసార్లు అయితే మనకి 1000-1200 అలా ఉంటుంది. సో మనకి ప్రైస్ తగ్గినప్పుడు అయితే దీని అనేది అయితే అంటే మీకు ఇంట్రెస్ట్ ఉంటే కొనాలనుకుంటే కొనుక్కోవచ్చు. సో ఫస్ట్ వచ్చేసరికి మనకి ఇందులో కూంబ్ కానీ అయితే ఇవ్వడం అయితే జరిగింది. మనకి చాలా ట్రిమ్మర్స్లో కూంబ్ అనేది అయితే ఇవ్వరు, కాకపోతే ఈ యొక్క హ్యావెల్స్ బ్రాండ్లో వచ్చేసరికి మనకి కూంబ్ కానీ ఇచ్చారు. సో ఇది వచ్చేసరికి మనకి ఫస్ట్ టైం నేనైతే అన్బాక్సింగ్లో అయితే ఈ కూంబ్ అనేది అయితే చూస్తున్నాను. సో ఈ కూంబ్ కానీ చాలా గట్టిగా అయితే ఉంది. సో మీరు కానీ ఒకసారి అయితే చూడొచ్చు. సో దీని లెంత్ అండ్ బ్రెడ్త్ కూడా బాగా అయితే ఉంది. అంటే ఇలా పెట్టుకునేసి మనకి కావాల్సిన సైజులో మనం ట్రిమ్ అనేది అయితే చేసుకోవచ్చు. సో ఇప్పుడు మన ట్రిమ్మర్ విషయానికి వచ్చామనుకోండి, బాడీ విషయానికి కానీ చూసామనుకోండి, ఇది వచ్చేసరికి మనకి ప్లాస్టిక్ అనమాట. సో మీరు కానీ సౌండ్ అయితే చూడొచ్చు. ఇది వచ్చేసరికి మనకి ప్లాస్టిక్ బాడీ. అదేవిధంగా ఇక్కడ వచ్చి మనకి డిజిటల్ ఇంటర్ఫేస్ అనేది అయితే ఉంది, అంటే లైటింగ్ కోసం అయితే. అదేవిధంగా ఇప్పుడు మన కలర్ విషయానికి వచ్చామనుకోండి మిలిటరీ గ్రీన్ అయితే ఉంది. ఇందులో మనకి బ్లేడ్ విషయానికి వచ్చామనుకోండి కొన్ని అయితే కాపర్, కొన్ని టైటానియం, కొన్ని స్టీల్ అయితే ఉంటుంది. కాకపోతే ఈ పర్టికులర్ ప్రోడక్ట్లో హ్యావెల్స్ బ్రాండ్లో వచ్చేసరికి మనకి స్టీల్లో అయితే రావడం అయితే జరిగింది. కాకపోతే ఒక 2 years వరకు అయితే మనకు వారంటీ అయితే ఉంది. సో అంతవరకు అయితే నో ప్రాబ్లం, అప్పటివరకు అయితే ఏమైతే కాదు. సో అంతకంటే ఒక 3-4 years అలా ఎక్కువగా దాటింది అనుకోండి రస్ట్ పట్టే ఛాన్సెస్ అయితే ఉంటాయి. టైటానియంలో అయితే అలా ఉండదు మ్యాక్సిమం. సో టైటానియం కానీ ఉనుంటే ఇంకాస్త అయితే బాగా అయితే ఉనుంటుంది. సో నెక్స్ట్ వచ్చేసరికి మనకి బ్యాటరీ విషయానికి అయితే ఇందులో వచ్చేసరికి మనకి ఛార్జింగ్ అనేది అయితే పెట్టుకునేసి అయితే యూజ్ అనేది అయితే చేసుకోండి. 120 minutes మనకి రన్ టైం అనేది అయితే ఉంటుంది. ఇంకా మీకు ఎలా ఆన్ చేయాలనేసి అయితే చూపిస్తాను. ఇక్కడ మనకైతే ఒకటి స్విచ్ అయితే ఉంది కదా, దాని అయితే ఆన్ చేసాము కూడా ఆన్ అనేది అయితే కావడం అయితే జరుగుతుంది. ఒకసారి ఇప్పుడు మనకి ఇక్కడ గ్రీన్ అయితే ఉంది కదా, ఆ గ్రీన్ అనేది అయితే ఇప్పుడు మనకి రన్ అనేది అయితే అవుతున్నట్టయితే ఇండికేట్ అయితే చేస్తుంది. ఒకసారి ఆపేసామనుకోండి చూడండి లైట్ అనేది అయితే ఆఫ్ అయిపోయింది. సో ఒకసారి ఆన్ చేస్తాను, గ్రీన్ లైట్ అయితే వస్తుంది, ఎందుకంటే అప్పుడు రన్ అవుతున్నట్టయితే మనకి ఇండికేట్ అయితే చేస్తుంది. సో ఇక్కడ మీకు గ్రీన్ కలర్ లైట్ అయితే కనిపిస్తూ ఉంది కదా. సో ఇప్పుడైతే ఆపేసాను. అదేవిధంగా ఇక్కడ మీకు లెంత్ సెట్టింగ్స్ కానీ ఉంటాయి. సో ఆ లెంత్ సెట్టింగ్స్ అనేటివి ఎలా చేయాలనేసి అయితే ఇప్పుడు మీకు చూపిస్తాను. ఇప్పుడు మనకు వచ్చేసరికి 2 కూమ్స్ అనేటివి అయితే ఇచ్చారు. సో ఇందులో అయితే ఒక కూంబ్ ఉంది, ఇందులో అయితే ఒక కూంబ్ ఉంది. ఈ కూమ్స్ని మనం ఇక్కడ అడ్జస్ట్ అనేది అయితే చేసుకోవచ్చు. సో ఎలా చేయాలనేసి అయితే చూపిస్తాను. ఫర్ ఎగ్జాంపుల్కి 2 కూమ్స్ అయితే ఉన్నాయి కదా. సో ఇలా మనం ఫిక్స్ అనేది అయితే చేసుకునేస్తాం ఫస్ట్. ఇందులో వచ్చేసరికి మనకి 3, 4, 5, 6 ఇలా అయితే అడ్జస్ట్మెంట్స్ అయితే ఉన్నాయి లెంత్ సెట్టింగ్స్. ఇక్కడ వచ్చేసరికి మనం 13, 12, 11, 10 అయితే ఉంది. సో దీన్ని ఎలా అడ్జస్ట్ చేసుకోవాలని అయితే చూపిస్తాను. వన్స్ మనం ఇలాగా ఫిక్స్ అనేది అయితే చేసుకునేసినామంటే ఇలాగ మనకి ఆటోమేటిక్గా
ముందరకైతే మనం ఫార్వర్డ్ అనేది చేసుకోవచ్చు. సో ఇలాగైతే అడ్జస్ట్ అయితే చేసుకోవచ్చు. ఇప్పుడైతే 6, 5 ఓకే 3, 4, 5, 6 ఇలాగ మనకి లెన్స్ అనేవి అయితే అడ్జస్ట్ అనేది అయితే చేసుకోవచ్చు. ఇప్పుడు మీరు సైజ్ చూసారనుకోండి ఎక్కువ అయితే ఉంది కదా, ఇప్పుడు దీన్ని అయితే తగ్గిస్తాను చూడండి. సో ఇలాగైతే మనకి లెన్స్ సెట్టింగ్స్ అనేవి అయితే చేసుకోవచ్చు. సో ఇది వచ్చేసరికి ఒకటి, ఇంకొక లెన్స్ సెట్టింగ్ కానీ చూపిస్తాను. ఈజీగా అయితే వేసుకోవచ్చు, దాని గురించి అయితే ఏం ప్రాబ్లం అయితే ఏం లేదు. సో ఇలాగైతే ఇప్పుడు మనకైతే 13లో అయితే ఉంది, ఆ 13ని మనం తగ్గించుకోవాలా. ఇప్పుడు 13 సైజులో అయితే ఉంది కదా, 12, 11, 10 ఇలాగ మనకి సైజెస్ అనేటివి అయితే తగ్గించుకోవాలా. సో దాన్ని బట్టి అయితే మనకి బేడ్ అనేది అయితే ట్రిమ్ అనేది అయితే చేసుకోవచ్చు. సో మీకు ముఖ్యంగా కంపేర్ చేసి చూపించాల్సింది ఏంటంటే, ఇందులో వచ్చేసరికి మనకి 2 టైప్స్ ఆఫ్ క్లిప్స్ అనేటివి అయితే ఉంటాయి. సో ఇది వచ్చేసరికి వన్ టైప్ క్లిప్ అనమాట. సో ఎంత లెంత్ సెట్టింగ్స్ అయినా కూడా ఒకే దాన్ని అయితే మన సెట్టింగ్ అనేది అయితే చేసుకోవచ్చు. కాకపోతే ఈ ట్రిమ్మర్లో ఈ క్లిప్ అయితే ఉంది కదా, ఇది వచ్చి ఇటువంటి ప్లేసెస్ అయితే బాగా అయితే చేస్తుంది. కాకపోతే ఇటువంటి ప్లేస్కి వచ్చినప్పుడు అయితే కాస్త డిస్టర్బెన్స్గా అయితే ఫీల్ అవుతాం, ఎందుకంటే అంత పర్ఫెక్ట్గా అయితే చేయదు. సో అలాంటప్పుడు అయితే ఈ క్లిప్ని అయితే తీసేసి అయితే చేసుకోవాలా. సో అందుకోసం అయితే దీని అయితే సజెస్ట్ చేశాను ఫ్రెండ్కి. సో ఇట్లాంటి టైప్ క్లిప్స్ అనేటివి అయితే చాలా బాగుంటాయి. సో ఇలా అన్నా కూడా మనకి బాగా అయితే ట్రిమ్ అనేది చేసేదానికి అవకాశం అయితే ఎక్కువగా అయితే ఉంటుంది. ఇందులో మనకి ట్రావెల్ లాక్ కూడా ఉండాలి. సో మీకు అది చెప్పడం మర్చిపోయాను. సో అది కూడా ఒకసారి అయితే మీకు చూపిస్తాను చూడండి. దీని అయితే లాంగ్ ప్రెస్ కానీ చేసుకున్నాం అనుకోండి, ఒక 3 to 5 సెకండ్స్ అనేటివి ట్రావెల్ లాక్ అనేది అయితే పడిపోతుంది. సో ఇప్పుడు మనకి ఒకసారి ఆన్ చేసినా కూడా మనకి ఆన్ అనేది అయితే కాదు చూడండి, ఆన్ అవుతుందా, ఆన్ అయితే కావడం లేదు కదా. సో ఇప్పుడు నేను మళ్ళీ 3 to 5 సెకండ్స్ కానీ లాంగ్ ప్రెస్ కానీ చేసుకున్నాను అనుకోండి, ట్రావెల్ లాక్ అనేది అయితే అన్లాక్ అయిపోతుంది. సో ఇంట్లో ఎవరైనా సరే చిన్నపిల్లలు లేకపోతే ఎవరైనా సరే ఫ్రెండ్స్ అనే వాళ్ళు అయితే మనకి ట్రిమ్మర్ అనేది ఎక్కువ యూస్ చేస్తారు అనే వాళ్ళకైతే ఇది ఒక మంచి ఫ్యూచర్. అదేవిధంగా ఎక్కడైనా ట్రావెల్లో మనం ట్రావెల్ చేసేటప్పుడు స్విచ్ అనేది ఆన్ అయిపోయేసి ఊరిక రన్ అయ్యేసి ఛార్జింగ్ వేస్ట్ అవుతుంది. సో అలాంటప్పుడు దీన్ని ఇలాగ మనం ఒక 3 to 5 సెకండ్స్ కానీ లాంగ్ ప్రెస్ కానీ చేసి పెట్టేసాం అనుకోండి, మనకి ఛార్జింగ్ అనేది అయితే వేస్ట్ కాదు, ట్రిమ్మర్ అనేది ఊరికే వేస్ట్గా రన్ అయితే కాదు. సో ఇప్పుడు మనకి అన్లాక్ అయితే చేద్దాం, ట్రావెల్ అన్లాక్ అయితే. సో దానికోసం అయితే మళ్ళీ 3 to 5 సెకండ్స్ అనేది అయితే గట్టిగా అయితే ప్రెస్ అనేది అయితే చేద్దాం. 1, 2, 3, 4, 5 ఓకే చూసారు కదా. ఇలా మనకి 3 to 5 సెకండ్స్లో మనకి ట్రావెల్ లాక్ అనేది అయితే అయిపోవడం అయితే జరుగుతుంది. అదేవిధంగా అన్లాక్ కూడా జరుగుతుంది. సో మీకు ఎలా కావాలనుకుంటే అలాగైతే సెట్ అనేది అయితే చేసుకోవచ్చు. ఇప్పుడు ఇందులో ఏమేమి ఉన్నాయనేసి అయితే చెప్తాను. ఈ బాక్స్లో వచ్చేసరికి 2 క్లిప్స్ అనేటివి అయితే ఉన్నాయి, అదేవిధంగా 1 కూంబ్ అయితే వచ్చింది. నెక్స్ట్ వచ్చేసరికి ఒక బ్రష్ కానీ ఉంది మనకి, ఎందుకంటే ఈ ట్రిమ్మర్కి అయితే మనం యూజ్ అనేది అయితే చేసుకుంటాం. మనం ఒకసారి యూజ్ అనేది అయితే చేసిన తర్వాత మనకి ఈ ట్రిమ్మర్ పైన ఉన్న ఏదైనా చిన్న చిన్న హెయిర్స్ అనేటివి అయితే ఈ బ్రష్ యూజ్ చేసి అయితే క్లీన్ అనేది చేసుకోవచ్చు. సరికి మనకు ఒక సొల్యూషన్ కానీ ఇచ్చారు. ఇది ఎందుకంటే స్టెయిన్లెస్ స్టీల్ బ్లేడ్ అనేది కాస్త షార్ప్ అనేది అయితే చేస్తుంది, అదేవిధంగా ఫ్రీగా మనకి మూవ్ అవ్వడానికి అయితే అవకాశం అయితే ఎక్కువగా ఉంటుంది ట్రిమ్మర్కి. సో అప్పుడప్పుడు దీన్ని యూజ్ చేయడం వలన చాలా కంఫర్ట్గా అయితే ఉంటుంది ట్రిమ్మర్ని మనం ట్రిమ్ చేసుకోవడానికి. నెక్స్ట్ వచ్చేసరికి మనకి యూఎస్బి కేబుల్ కానీ ఒకటి ప్రొవైడ్ అనేది చేశారు. మనకి ఛార్జర్ అడాప్టర్ అయితే ఉంటుంది కదా, ఆ అడాప్టర్కి మనం యూజ్ అనేది అయితే చేసుకునేసి ఇక్కడ మనకి 2 పిన్ అయితే మనకి ప్రొవైడ్ అనేది చేశారు. కాకపోతే కొన్నిటికైతే బి టైపు, సి టైపు అలాగైతే ప్రొవైడ్ చేస్తారు మనకి ఛార్జింగ్ అనేది పెట్టుకోవడానికి. కాకపోతే ఈ హ్యావెల్స్ బ్రాండ్లో వచ్చేసరికి మనకి యూఎస్బి కేబుల్ అంటే ఇలాగా మనకి అడాప్టర్లో మనం సెట్ అనేది చేసుకునేసి 2 పిన్ పోర్ట్లో మనకి ఛార్జింగ్ పెట్టుకునేదానికి అయితే అవకాశం అయితే ఉంటుంది. సో నెక్స్ట్ వచ్చేసరికి ఎలా పెట్టుకోవాలనేసి అయితే చూపిస్తాను. ఇక్కడ మనకి బాటంలో 2 పిన్స్ అయితే ఉన్నాయి కదా, ఆ 2 పిన్స్లో మనం ఇక్కడ సెట్ అనేది అయితే చేసుకునేసామనుకోండి, ఆటోమేటిక్గా అది వెళ్ళిపోవడం అయితే జరుగుతుంది. సో చూసారు కదా, ఇలాగైతే ఉంటుంది. సో దీని యొక్క ప్రైస్ వచ్చేసరికి నాకు 800 అయితే పడ్డం అయితే జరిగింది ఫ్లిప్కార్ట్లో. ఒకవేళ మీకు ఇంట్రెస్ట్ ఉండి కొనాలనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ అనేది అయితే ప్రొవైడ్ చేస్తాను. ఎవరికైనా ఇంట్రెస్ట్ ఉండి విజిట్ చేయాలంటే చేయండి, ఒకవేళ కొనుక్కోవాలనుకుంటే అది మీ ఇష్టం. సో నా యొక్క ఎక్స్ప్లెనేషన్ మీకు ఎలా అనిపించిందో కింద కామెంట్ చేయండి. సో అదేవిధంగా దీని యొక్క ప్రైస్ రేంజ్ వచ్చేసరికి 800 నుంచి 1200 అలా మనకి ఎక్స్చేంజ్ అవుతూ ఉంటుంది. ఒక 800కి అలా వచ్చినప్పుడు అయితే మీరు బై అనేది అయితే చేయండి. సో నా యొక్క ఎక్స్ప్లెనేషన్ మీకు ఎలా అనిపించిందో కింద కామెంట్ చేయండి. మరెన్నో ఇలాంటి యూస్ఫుల్ ఇన్ఫర్మేషన్ వీడియోస్ కోసం మన ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేయండి. దిస్ ఇస్ సునీల్ సైనింగ్ ఆఫ్. బాయ్ బాయ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం.